안녕하세요. 모닥불 부동산입니다. 오늘은 조용하고 경치 좋은 충북 계산군 불정면 앵처리에 위치한 농막을 소개하려 합니다. 이번 농막 가격은 토지 포함 8,500만원입니다. 주말 농장을 목적으로 하는 세컨하우스로 사용하려는 분에게 권하여 드릴 수 있는 물건입니다. 토지는 보정관리지역에 위치하고 있고 지목은 전입니다. 면적은 832제곱미터 252평으로 농막을 넣고 텃밭 가꾸기에 적당한 사이트의 면적을 가지고 있습니다. 제가 2차선 도로에서 농막으로 진입하는 도로부터 설명하겠습니다. 아스콘 도로로 포장되어 있습니다. 우측으로는 이웃한 농막들이 많이 들어서 있습니다. 농막 단지락 할 수 있습니다. 옆에 보면 농작물을 심어 놓고 주말 농장으로 이용하는 것을 볼 수 있습니다. 도로에서 400m 정도 안쪽에 위치하고 있고 주변에는 농막들이 들어서 있습니다. 농막 주위 토지는 가축 사육을 제한하는 지역으로 축사에 의한 냄새 염려가 없는 곳입니다. 농막은 약 6평의 복층으로 되어 있습니다. 농막 앞쪽으로 텃밭이 있어서 작물을 심어 놓고 농막에서 작물을 감상하며 여러 가지를 구상할 수 있습니다. 농막 내부로 들어가 보겠습니다. 싱크대가 있고 화장실에는 저기 세면대 그 변기, 그다음에 그 전기 온수기 이 있습니다. 30리터입니다. 그리고 안에 그 거실을 보면은 그 바닥은 이제 전기 필름으로 되어 있고 2층으로 된 다락방이 되어 있는 복층입니다. 그래서 그 잠은 이제 아래에서도 잘 수도 있고 2층에서 잘 수 있습니다. 2층에 한번 올라가 보겠습니다. 2층에는 이제 계단해서 이제 올라가 보면 2층에도 그 전기 필름이 설치되어 있고 두 사람이 자면은 충분한 공간인 것 같습니다. 그래서 이 2층에서 내려다 보면은 이제 그 저쪽에 이제 그 화장실 부분하고 저기 싱크대, 그다음에 출입문 쪽에 이렇게 보입니다. 그리고 그 창문, 그 다락방에도 창문이 양쪽으로 이렇게 양쪽으로 설치되어 있습니다. 거실에는 이제 창문이 그 이중 창으로다가 이제 설치가 되어 있습니다.
바깥에 다시 한번 나가 볼까요? 농막 뒤쪽으로는 정화조가 묻어져 있고요. 물은 지하수가 개발되어 있습니다. 이어서 매물을 정리해 보겠습니다. 이 농막은 자연경치가 아름답고 공기 좋은 청정지역 충북 계산군 불정면에 소재하고 있습니다. 농막이 있는 토지이고 토지 면적은 832제곱미터 250평으로 도정관리지역에 있는 지목은 전입니다. 농막은 3곱하기6m 약 6평이고 농업용 전기가 인입되어 있고 정화조가 설치되어 있습니다. 물은 지하수가 개발되어 있습니다. 가축사이언 제한구역으로 편안하고 한적하게 여유로운 전원생활을 즐기시며 원하는 주말 쉼터를 찾으시려는 분에게 적합한 물건입니다. 이런 곳에 농막을 마련하여 주말마다 가족과 함께 내려와서 텃밭을 가꾸면서 시골 체험을 할 수 있습니다. 주변 입지를 설명하겠습니다. 본 농막은 계산군 지역에 있지만 계산업과 음성업 사이에 위치하고 있습니다. 농막에서 사용할 음식 재료 등을 구매하기 위해서는 음성읍 하나로마트가 가까운데 거리는 약 11.8km로 17분 정도 소요됩니다. 불정명 사무소까지는 6.4km로 약 9분 정도 소요 예상됩니다. 고속도로 음성 IC로부터는 23km로 약 28분 소요됩니다. 이렇게 충북 계산군에 있는 농막 물건을 살펴보았습니다. 농막 매물에 관심 있는 분은 연락 주시면 감사하겠습니다. 전국에 있는 부동산 매물도 접수받고 있습니다. 전원주택, 토지, 농막, 펜션 등 모든 매물을 접수받고 있습니다. 연락 주시면 감사하겠습니다. 지금까지 모닥불 부동산이었습니다.